สีเลนะ นิพพุติงยันติ 因為戒人尾來結尾來跳出苦海，得著涅槃。達嘛是按呢，堪咩過路人會戒，毋使希望驚字講，阿女，我若是毋使做按呢淒慘啊，若是死了，大龍你搞一間阿摩樓予我啦。毋免，修咧戒清氣，欠變金當當未連的個了，未連算亂看這個維，這個 Vimana 木 Vimana 這這啊，Buddha 講這條經啊，無天頂的事的，你看攏總的天頂的厝，銀金蒜未連，特別 Buddha 講，這個個了是鳥鼠毒，後尾你看水，你佇見，你佇愛。會做你北掉佇天頂，特別無明白的人講哦，出世天頂是真正快樂。所以老的人顧咧戒好好，毋使希望講啊，個別日囝無顧我，啊無無做厝予我，無查某囝無財，無一頂人車，無一頂 Mercedes 摩托車，了別日無做予我 TV。這個清明要來啊！佇舊年我聽講，本來的這個人賣這個啊 video 啊，賣甲三擺，本來的厝無當買，伊人是規工大山跤去大鬥，你人有機有 video 無偌濟本來一粒十箍十箍十箍，所以這個大家毋通希望做好布施修戒，and then always 是天頂。他咱咱來講頭一戒，First precept the Buddha asked us to follow is non-violence，毋通壓尺，毋通幾粒幾粒欲殺欲刣，毋通傷人，閣是較深，毋通收伊人的命。因為蝦米事？這條經 Buddha 有講，sabbe sasanti dandassa sabbe bhayanti matthuno attanam upamam kattva na haniya na ghataye sukhakamani bhutani yo dandena vihinsati attano sukhamesano picchasso na labhate sukham。逐逐的眾生看著你手銀刀銀武劍，逐逐人驚死，逐逐人的尊，因為逐逐人的命真正寶貴的命。若是按呢，咱知，咱不應該漸漸舉刀、舉武劍去對別个眾生。咱就想，譬如話人對咱，咱按怎樣？今日咱來去對人去，欲傷人，欲刣人，咱不應該做。要 sukhakamani bhutani yo dandena nahinsati，逐逐人愛快樂。無論你咧一隻鳥不落，伊本愛快樂。了，你不應該，你本是愛快樂，你不應該花這個禽獸來去刣。你想看，一隻鳥母有兩隻幼囝，幼囝蹛佇這個關條，你看伊鳥母就好，好食欸欸，了兩隻幼囝有哪食有哪搖尾，有哪跪落食伊嘛會靈。啊，咱你今日舉喙鉸一支刀，哦，我欲食貓了咯，你來去拖咧貓母出來，拖咧貓母出來，你看咧貓母看著彼一支刀本跤手顫，但比你手較勇，吐死拖，你看貓母毋愛行，按咱你看貓母當時有哪行，有哪越頭去看伊囝，咩咩咩，了這個貓囝，啊哇哇！咩？蝦米話人講，囝喂囝，goodbye 啦，我無倒轉來了啦，這個人嘅喙一支刀啦。我聽了看了，真正可憐，人無極善心嘛，愛食就是愛食喙過鉸刀。我想今日人有人蹛佇房間，我一支刀鉸佇喙了，入佇房間，兩人爾啦，哼哼。你看著我，你人本會準。今日本是上人一點的吉善心無。Buddha 講全世界真正苦，會記書底法前下久也捌講，攏總是苦，真正苦。蹛佇地，蹛佇海，蹛佇天頂，抑是蹛佇大巴，抑是市場，抑是做人，抑是做禽獸，抑是做鳥，抑是做魚，這个幾項真正實的，大欲食細，人本是上，禽獸本是上，魚本是上，蹛佇地，蹛佇山，蹛佇水，蹛佇海，蹛佇木間，蹛佇大巴，大欲食細，你人想好好看，大魚食細魚，大隻禽獸食細隻禽獸，有力的欲食無力的，彼个牛會走會蝦米？起到呢，吼落去死了，咬了，彼个袂走的死死。第三項，細个欲食戇的，禽獸本是上，人本是上，鳥本是上。你看一號鳥細細隻，特別數堆，彼个家羚，家羚就是啥物啊？咧樣就騎牛鳥，我看佇巴，我看了正，一个伊個啊，差不多會使。特別你看伊個就聽著這个鳥呢，人準啊走，按呢啥物事？伊較細，按呢伊飛來，伊會飛聽來咯，伊飛飛飛，共你等於衝一落來，去了無了，就強食無強，啊，大食細，有力食無力，好，這个𠢕的人食戇的人。我蹛佇巴，我逐个看，有一日我看著一隻拉葉，哦，一個兩隻一個蹛佇頂面佇相拍，伊个跤佇蜈一隻蛇，拉葉食蛇落來，一個來食蛇，食蛇你看咧蛇睏來睏去，睏來睏去，袂，按這个按啥物，閣一隻較大隻欲來相搶，大欲食細。按伊一個較𠢕欲食這个蛇較無𠢕，按蛇欲食啥物？欲食嘎達布魯，嘎達布魯欲食啥物？嘎達布魯欲食這个蠓仔，蠓仔欲食啥物？閣較幼的物件，所以大食細袂走，禽獸是按呢，特別第一厲害是啥物物件？人人大佮細伊殺不個了。你人想啊，人家說有的人講，食虎食檣人，檣本來食，你看一支刀細細根啊，一隻檣本來掃掃掃掃掃，但肉做肉，切肉做切肉，肥做肥，嘛在咧滾咧夾菜食袂了，買鹹菜較濟下落去，空阿三會食到2個月。啊，這講起來啊，這人禽獸無相佮人。禽獸啊，伊若是食物件，因為伊腹肚枵，特別人啊，伊刣人啊是刣物件，毋是因為腹肚枵，有因為腹肚枵伊本有刣，特別伊按呢，有當時因為伊流熱，sports，叫魚魚來食啦，啦啦啦啦啦啦，no，啊哈呀！老熱，and then 有的人潛魚去佇海，佇咧烏目鏡吹咧魚，衝拍流熱流熱，毋是講澆，毋是講腹肚枵，流熱流熱，and then 閣袂要緊啊，人因為這个流熱，因為腹肚枵，因為流熱，因為貪，因為這个牛痴叫做牛痴，看伊看做甜，伊啥物啊？買 ticket，ticket 欲去佗落啊？飛船單欲去佗落？欲去地獄。伊驚講地獄無位啊！所以按怎做啊？伊講就濟，這一塊桌就濟，這塊桌啊，一個份5、100塊，你會貪的十份，這這塊桌是1000塊的。欸，我會出100塊買一塊桌，十人公司，一隻 monkey 頭殼起啊吐嚕，然後咧啲加上，了十個空，十個空了，然後咧 straw 啲掃咧，含水的 straw，啲掃咧，你你 monkey 會吹的水，你阿牙挖挖人來打你了來起咧頭殼，了然後咧轉轉一直轉，你人想在有得講批評伊是咱，你人按怎樣？打甲袂叮當，這個就是講啊，哇，是真正大苦。And then 共人話好啊好啊，食了食了袂老啊，真正好啊。按怎會老袂老，本是該幾年死。And then 伊伊贏咱，按怎贏咱啊？伊若是死了，伊食長命。按怎又叫做死了，伊食長命？伊落地獄壽命連年。長命，真正長命，所以真正叫人愛按呢款的長命，去佇地獄的為了講啊，閣 book ticket 變變啊，100塊的 ticket book 變變，了來按呢，了 Buddha 講啊，哦，做人啊，按呢淒慘，了佇希望講，啊嘞，我真正爽咯，做人真正值咯，哎，反正我欲食長歲壽咯，有影一 million 的長歲壽哦。你做人袂通食一 million 啊！按在佇遐邊啊，你也知哦，有一個地獄啊，伊予你鐵板，鐵板啊，穿衫我我見笑啦，啊，穿衫穿落去啊，彼個鐵板糊甲紅紅，較等啊開咧鐵板的時啊，你肉佮血花起來，你人再看熱熱，毋使講踏著一個飛機地了了，你噗噗跳了。2日前我踏著這飛機地，我噗噗跳個吹藥來抹。這個毋是飛機地啊，你鐵板糊甲三擺熱熱，摕你來包，包了頭頂萬久才拆出來。這個是大佇這地獄的經驗，我也捌講。按呢樣會苦，蝦米有搭100塊來買地獄？長歲壽閣知影長歲壽。按呢款的所在，我愛短命較好，愈短命，最好毋通去做這個。經特別講，As you do unto others, so will others do unto you。你做人按怎，人做你按怎，這個就是叫做 sabbe satta kammassaka。這個巴利話就是講啊，攏總眾生是這個行動，真實是一個果。伊是啥呢去做？他來去食這個狗狗喙，了去食酒食蝦米去亂做，這個就是講啊，這個啦是一個果。啊，前下久我人捌我攏捌講，一個查某人客來伊的厝，無半項。哎呀，伊講的是查某敢聽，去較仔去北坎看有揣肉無？我這個人客來，我查埔人啥物真啊好朋友來去揣，啱啱好一日無太拄的物件，所以無肉通買，無通肉通買按怎做？伊舉一個刀，去這後尾拄好貓生囝，舉一個刀戳落去咧貓囝，了按呢煮牛奶予伊人客食。按呢你知無？未來伊出世，逐逐世人剁伊頭殼斷，按怎久？佛經的再來，你人去讀看。As many times as there are 咧毛，一隻羊毛，一隻羊毛，大佇咧上古一刀伊出世，人斬伊頭殼。若一刀，你羊毛你去算看，逐逐世予人斬頭殼。過一條經，真這個 Buddha 講的，這個 Brahmin，伊佇做啥物啊？伊做一個叫牽生，人死了，伊講伊欲做做做這個牽生，這牽生叫 Mattaka Bhatta，Mattaka Bhatta 就是按呢。啥講做一個牽生，欲牽生這個死人，予伊較欲起來去出世天頂，and 就欲做這一隻鳥。本來咧叫人講，叮叮叮叮，嘣咚咚咚咚，咱咧鳥說說說，剁落去。And then 這個 Brahmin，爾爾爾，伊是真正一個款印度教的啊，印度教的和尚，500世伊出世做鳥，逐逐死頭殼斷。所以有值無值，咱來想，所以 Buddha 教這個地，這個殺生的戒毋通。無一日有一個人問名 Subhadda，伊問佛，佛世尊，特別予我知，killing and non-killing 的果，就殺生佮無殺生的果。但是這邊 Buddha 就講，cruel killing leads to hell，殺生佮有真正貪嗔痴真正凶，愛落地獄。地獄了就袂要緊啊！伊蹛著 millions of years，一個 million 是100萬。然後大媽話講，真正大大的斷火壽。咱伊若是蹛佇地獄佇受苦了，去了出世來做人，伊逐逐過愛出世短命。今日你看有的雞。雞囝時，爾人愛來刣了，人講啥物啊？欸，欲食補就欲揣咧，萬你雞雞甲囝啊，萬你這欲學去啊，佮佮哦哦，聲攏袂對啊，按呢才好。聽講啊，伊若咧我啥，欲長大袂長大的啊，彼個才是好啊，彼個補。按今日佛經的再來講，brevity of life in fowls，雞啦、豬啦、牛啦、貓啦、虎啦。還是這蟲啊！你看有的人就無藥水，或者龜死、蟲死，還是逐逐日去刣這豬啦、這牛，緊了短命，無一個講啊，食甲老死，攏總是短命。嗯，結尾起來對佇佗落，對無修這個頭一界，所以逐逐日逐過是按呢樣。若是有的人甘當愛殺生，猶閣有做好。了有當時捌落地獄，起了來做事做人，愛來出世按怎樣？伊來出世啊！這邊蹛佇腹肚爾分死了，有的出來爾死，after birth 有的囡仔屁死，有的佇長大佇愛情的時，猶未訂婚啊，好時了，講啊訂婚啊，蝦米日子欲到的啊，噗死頭先。and 有的馬路舊的 newly married。這邊嘅 newly married，馬路那個囝某馬路才4個月就 pregnant 咯，這邊死了，你看，咱有的爸母就講死鬼啊，娶這個新婦食紅的，說他呢食紅的，這個就是講你的囝本身做毋對，漸漸殺生，要咱來問看，你某都無做毋對，蝦米事某來擔這個苦？這邊本馬戲賽都有特別講。蝦米受這個查某今日來受這個酒館的苦，因為伊這個查埔人死得按呢快，這個就是啊，啥正是這個查埔殺生真正濟，這個查某本該講，欸，好食者你共拍啦，共刣啦，共揣予我食，我是較食這個物件，所以伊 encourage 伊去揣這個禽獸來，然後伊願食，所以今日。伊本來擔這個苦，因為伊的短命就是伊殺生濟，因為伊來擔這個苦，因為伊本鬥跤手，我是較食啦，你若是知影，我你去較揣較濟鬥予我食，所以佇這邊伊擔這個苦，你人毋通死賴，毋通死賴就煩啊，是講食翁食某，是食蝦米毋通。按這個殺生，逐個有時啊，出世做人，砰，accident 死。有時少年少年就發熱，嘛咧久死。少年少年看病，蝦米病？小可病毋知啦，發熱3日啊就死。and then 有當時予人 murder 殺謀殺，這個甲了對佇佗落來，真過你謀殺人，你殺生人，你刣人，所以這個啊就是一苦，按呢咧。所以到這邊為止一點鐘了，咱後禮拜才煞咯啊！所以人聽好好，是若是𠢕不應該殺生啊，莫殺生外面。你人會記一個故事，故事我講阿牛佮阿象，啊，因為1公里，伊朋友共伊借1公里，了有一日1公里去煮，煮了尾來這個一公，去煮煮肥了時食飽，食飽了去洗盤碗時去踏著蛇伊死，啊未對開的時想，哎呀，我欠我朋友一公里，你按怎做？出世做雞，小拍雞，頭一日拍贏的時講啊，女我雞真正好啦，逐伊雞來煎。啊，女你予我鐳，第二道拍贏，啊，女你真正好的雞，第三道拍贏好。第四道債還了，拍輸伊舉來刣，刣了閣袂要緊，刣煮牛奶食。伊若是在世的朋友，你看會食袂？你萬哪會知？今日你刣這个雞，無當做是舊時是我的查埔人來，你來來去刣了去食，哇，閣是好食啊！我當做七分二力，啊，真正好食。做 Buddha 講啊，咱斟掉這 samsara，三擺袂通看著一个眾生。舊時毋捌做咱的親情五過，有時咱會一點的想想落去啊，免去殺，免去殺。人欲殺人殺，咱毋使殺。特別我無叫你講食菜食菜食菜，那食菜本啊愛用阿戒啊，所以到這邊為止，咱嘛後禮拜煞落。我聽講後禮拜是叫做堪經。啊，我若是講袂了呢，我邊含慢的人，我愛講甲誠濟，特別講袂了，我毋知逐個就講就講安呢，當當袂袂講去到久久啊，快快了了啊，袂。Buddha 講經64斗我會咩？按怎我未 understand 我無明白。佛經的材料有講，阿難陀講講經8斗較快過平常人。我的經是平常人的經。像我講話平常人的話，有的人講話較慢，了 Buddha 講話64斗 faster than the ordinary people。特別你看，although Buddha 按呢猛啊，伊的經啊，逐個真正達正動著人的心。啊，咱你若是聽 Buddha 講經啊，哎呀，伊講我，伊講我，伊講我，真正是這个是我。所以 Buddha 講啊，這个經的內面講啊，Buddha 若是講經啊，真正達正，達正就是我袂曉唐人話講啥物啊？啊？叫啥物？感動著，我唐人話你知知啦，一般通使唐人話啊。所以到這邊為止，咱來回向好無？你人聽經，你人受戒，淡仔念戒我毋知，你人較陣對去毋知是欲殺漢無啊，是殺錢無，我毋敢講。特別你人若是聽了毋通做按呢較好啊。所以念咱來回向，淡仔你三歸依，了你聽經，了你受戒，這个功德咱來分予親情五過，共尪公神明，無論蹛佇這邊還是蹛佇你人的厝，咱回向予彼人。伊當咩ญาตินัง好度，สุขิตังหนตุญาตโย อิทังเมญาตินังโหตุสุขิตังหนตุญาตโยอิทังเมญาตินังโหตุสุขิตังหนตุญาตโยเอตาวกาจามเหหิสัมปตังปุญญสัมปดังสัพเพเดวาสัพเพสัตตาสัพเพบุตตาอนุโมดันตุสัพพสัมปติสิทธิยาสาธุสาธุสาธุ භවතු සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ බුද්ධානුභාවේන සදා සොත්ථි භවන්තු තේ. භවතු සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ ධම්මානුභාවේන සදා සොත්ථි භවන්තු තේ. භවතු සබ්බ මංගලං රක්ඛන්තු සබ්බ දේවතා සබ්බ සංඝානුභාවේන සදා සොත්ථි භවන්තු තේ. 願予攏總平安，新年做啥物攏總成功。ตังสรณังกัจฉามิธัมมังสรณังกัจฉามิสังฆังสรณังกัจฉามิดุติยัมปิบุตตังสรณังกัจฉามิ Dutiyampi dhammang saranang gacchami. Dutiyampi sanghang saranang gacchami. Tatiyampi buddhang saranang gacchami. Tatiyampi dhammang saranang gacchami. Tatiyampi sanghang saranang gacchami. パナティ人受八戒，攏總恬恬咧念五戒。パナティパタヴェラマニシックァパダンサマディヤミ。アディナダーナヴェラマニシックァパダンサマディヤミ。カメスミッチャチャラヴェラマニシックァパダンサマディヤミ。มุสาวาดาเวรมณีสิกขาปดังสัมมาดิยามิสุรเมรยมัจจปมดตนาเวรมณีสิกขาปดังสัมมาดิยามิอิมานิปัญจสิกขาปดานิสัมมาดิยามิสาธุสาธุสาธุอุปโยอุปเส今日我聽講是尾到這个年尾，這个咱叫做按呢，今日是欲坎經啊，最後尾到這个今年這講經的日，過了一個月後，咱才有開經。特別我聽講今日，佮達查埔四塊桌，查某32塊桌。無怪天頂一个尪公，500个仙女上佇吵，仙女真正濟，and 尪公真正少。特別較懸的天頂尪公真正濟，所以這个你人分查埔分毋通頭殼膨起來，講我學了。查埔若是伊人拼做好，伊人吐死拼。你看白白，我佮舊時我會真咧，白白佇受戒，白白佇按呢。我有時拼著暗暝半暝，今日我走出家，今日伊閣袂通走出家。and 你人看查埔有時拼時，查埔拼到真正命拼。查某你人按怎去扒去拼？上加蹛佇房間，蹛佇房間冚起來。半坐禪，半睏禪，所以較無力尾啊！這個我毋是講予人，這個我愛予人。到你若是按呢樣拼，會記我舊年本捌講啊，這個最後尾到這個佇坎經的時，我叫予人結痟，看予人心裡有貪無？拜佛拜佛按呢坐按呢久，性地有假無？貪心有假無？戇想有假無？大業心有假無？啊，咱去到路，逐逐人加學咯。啊，你這个 auntie 真正好，你看這个頭毛白白啊，啊，你真正好，你若袂曉，你問伊，共伊講聽，哦，講予你聽。啊，這个就是講有進步。若是講舊時拜閣貪啊，閣原在按呢，that means 無進步。無進步就是講十分勝利，無采咱佇對，袂通 improve，閣較清氣，閣較好。所以，咱的目的，逐逐人愛一个目的，今日來出世佇世間來做人，是真正大大的才氣。逐擺我佇大山跤佇講，四个艱苦趁的物件，頭一項第艱苦趁啥物？今日來出世做人，無未遂的所目， infinite number of beings 眾生，特別今日你看全世界，把你差不多10 billion 的的的的人爾，10 billion 啊，是像個一粒沙，批評個全地球的沙，全地球的沙是眾生，and then 人差不多一粒沙，批評個全地球的沙，所以你看人是真正少艱苦，and 你看1000人來出世，會使講999人袂記舊時前世是蝦米，因為蝦米是前世較濟人毋是人來。若是前世是人，這世是人，加減會咧。所以我到這邊我成這看見苦看老人吐死骨力做，了我舊年本捌講，毋通講年頭來受戒，年尾來受戒，有頭有尾無同樣，本一個樣，頭有同樣有尾，馬路啦是全結，知知，去知一月日一斗無夠日，佛教啥物？一禮拜一斗，假使你看初一十五二八二三，這個啦變大日。因為四大金剛捌品甲佛講，佛世尊，別日你離開世間了後，我不管是愛來巡這邊大日，欲來巡看人做好無？今日就是咱人有來做好，特別你想看，佛的教示是一禮一月日上帝少欲四斗，了你人出來做修戒，一月日一斗，有的人食頭兩月日一斗，有的人年頭佮年尾食一年才兩斗。所以這邊我毋是嫌你人，我叫你人醒開起來，一年一年老，上加佇行佇衝山佇佇一年一年近，像數萬路今日66歲了，閣加幾步就欲腹肚落窟了。所以我真正注意這個物件，所以我無體殼一日，我離開了人，我愛了人袂記我，了我本愛袂記了人，我欲脫離佇這邊乖恬恬。你人也毋通恬恬對講，恬欲師範我來講經，師範我來講經。我講本是百幾地經了，特別若是這個百幾地啊，若是10地的經會入，入了閣有兩地的對，你人交入好了。百幾地入毋知有一地無，了對呢毋知有半地、四九地無，still 無。特別若是你人有對無相，你人若是對你看，逐逐人會講，你看這個 auntie 真正好，彼個真正好，這個真正好，無起生計，無貪心，無大欲，直接敢愛帶刀跤手人，guarantee 是天頂的，無定著響邊，咱會相拄著，嘿，你本來這邊啊，你本來這邊，佛教真正白了，我講話，我這這教講經按呢，我有功勞了。OK，我落來今日會記得頂禮拜我講 about 這個戒，我講這個 about 殺生，我講猶未了。特別今日人講堪經堪經，閣加四個戒，特別頭一個戒我猶未了，徛這個五日的經，我今日欲做一日講，所以你人請你人原諒，評論淡薄，我去牛村幫開車，了無定著故事較少，你人毋通講故事少就哈。若是故事濟，目睭金好聽好聽，特別好聽無對，所以今日我欲煞落頂禮拜我講，頂禮拜你會記我講，毋通殺生，漸漸殺生，Buddha 講 rebirth 愛落去出世佇地獄，哦，地獄真正淒慘無，然後較前你聽我才講一下，了地獄了去受苦，受到這會記我頂禮拜我講，歲命連年，歲命連年了來出世，來出世做人，愛短命。你看見這人去抬這雞啦，這豬啦，這牛啦，這鳥啦，這虎啦，這蟲啦，人佇無藥水生生生生，蟲仔呢就死了，虎仔呢掠了，江虎細細尾人都掠了，大像虎細細尾分人牽起來了，雞攏總細細啊無夠，無一個一隻雞食甲講老了，叫做 natural death。natural death，像講平常老人看睏甲無起來了，無，逐逐日猶未9點聲倒來了，所以這个就是對佇倒落來，因為古時伊人是裝是人來，殺生殺生，今日伊人人佇殺伊的點聲，經過伊佇殺人，看啊今日人殺伊，所以這个 brevity of life in foul speech，這个經內面，你看這禽獸佮咧短命。啥物事伊人按呢短命？聽講禽獸飽的禽獸，有的飽的禽獸食較老老，長好，食較袂行袂啥物，有的烏鴉食較老，佮三擺烏鴉囝咬肉，咬物件予𪜶爸母食。你人毋通看小烏鴉，烏鴉有誠孝，有的若細細啊，有的若是老爸母老了無袂飛了，你看烏鴉咬予這老人食。所以禽獸本是按呢，若是做做人，若是無情佮爸母，你人輸過禽獸。所以若是來出世做人，逐個你通看，哎喲，天無目，你看我這愛囝愛甲半死，若就大啲三四月日若撲咬老牛骨，咬老囝。啥物事這个囝，爸母佇養囝，養囝無得囝，特別來調四五月日若撲咬老。這个是舊時漸漸欲殺生，伊兼欲食，袂甜甜的，彼个雞猶未學魚啊，你目你食好，若是這个鴨目你欲脫草毛才好。你會記我頂過我講，有的人就下句講，哎，鳥手囝目你出世啊，包個鹹菜肉，哇哇落落喙啊，那下句真正會快快好啊。你惜你命，你無想人的命，你無想。因真正濟人顧家己，別人的命。你家己若是生囝人講，這个囝豆攏予我，我漸漸下久咧，囝予我食好無？你看你人共你驚死，毋通毋通。So born as man，逐個來出世殺生了，落地獄，了起來出世做禽獸愛短命，短命了尾來毋過較了了，欲來出世做人，still born 出世來死，有的出世活幾點鐘，抑是活幾月日死，有的伊較大較較老，啥物啊？一對大就有愛情 girlfriend 了，換手指好勢啦，加3個月咱才來交緣啦，2個月外日了，砰，摩托車閣弄死。你欲交緣的點聲來死，佮了做好事攏總，啥物這樣？啊啦，天無目，我人無做這啊，你無做這啊，伊捌做這啊，了我無做這啊，啥物事我就來擔這个苦，我的囝了。因為舊時佇殺生，你做阿嬤的時，𠢕啦，然後閣去拍雞淡薄來，我免食，這就是媽殺殘囝，歡喜講囝去殺生，逐個愛來擔一个。啊，老的囝喂，你看啦落來，飼甲你甲按呢大漢了，我來當下我一人我受苦，再來對心肝，噗啪噗啪，你對个心肝，你做啥物？舊時佇殺生的，你講𠢕𠢕𠢕𠢕，都你就擔這款的的。有的舊的了無幾個月，抑是講囝子有妹妹，你通看正好一日摩托車閣弄著，你看囝細細漢去了，做啥物事？按怎我都無做這個，無聽著伊做這個。啊，舊時你演食哈，好你去拍雞淡薄予我，拍雞淡薄予我。那因為你的事，看到你來擔這个路，這个牽著這个幹什麼？有的讀大學了，出來了，趁食了。生意就大發達了，這邊開這邊開一個班，前面開一個班，正開槍，那邊開槍，砰！死，無聽著就 cancer，無聽著 accident，對倒落來，本是去殺生。啊，咱去殺生逐個死的時，閣啥物啊？辛苦食甲老老，咱逐個死是啥？就 accident，破病忝忝，抑是予人謀殺。抑是有當時人欲拍別人，就拍著有毋著人，認毋著人。一个甲了無得特別，真正講是講點聲較無，我今日5日的經欲做講一日，我欲結束予你聽，來聽故事，你聽了會驚。嗯，這就是啊。舊時冤枉人，今日人冤枉伊，人去知欲拍別人，看著伊上面開槍碰落去死。但講死啊人，我拍毋著人，你袂都對了。了有的人講，我無殺生，我特別無殺生，啥物啊？貓偷食物件，巴肚砰落去，頭砰落去，滾水人手連搓手，傷這物件，惡毒，這个伊無短命，特別一禮拜7日、5日，恬恬行去老君厝，真正講教書咯。這個叫做啥物？Frequent sickness，伊真正惡毒。Frequent accident，你看有的人啊，買了久摩托車倒胎，買了久去坐巴士，予巴士落來時，巴士袂好勢呢，伊伊跳落來，跳落來，噗，頭殼破，跤折，這個叫做 frequent accident，咁了對佇大陸惡毒心。福建的材料真正濟，特別我講這這，予你聽者，有的人出事，出事時跤手好好，掂無掂？叫 polio，polio 有人毋知唐人話叫啥物，掂無掂了，哦，袂行，袂行了，你看，這跤散散，大漢的時你看袂行，這 polio 這啥物，咁了倒落來，對這邊啊，相禽獸，Buddha 的點聲一个和尚，真正莊嚴吐死拼拼甲差不多這欲趁死過羅漢，伊上古去一粒肉一粒肉一粒肉，頭頭伊親像個月，哎呀，阿伯阿伯出家做和尚，講生未水，這揣藥來打，這邊打一粒好，八粒起，一粒好，兩粒起，兩粒好，四粒起，規身軀起粒肉，粒肉了大大粒，像個牛卵，像牛卵，哇，拿拿出來，血出來。因三擺親像5月臭味煞毋敢來，毋敢來和尚做，和尚鬥跤手，尾來和尚看，哎呀，哪哪點點出，和尚本袂大人，因尾來 Buddha 蹛佇房間觀看，哎呀，這一个按呢，甲了親像本莫插伊，和尚白白出家人本袂大人伊，因 Buddha 去甲阿難達，去到伊所在。伊袈裟哪哪調拆袂起，三擺按怎做？Buddha 叫阿難達去行滾水，用滾水慢慢來洗洗洗了才換袈裟，換袈裟 Buddha 講經。你知無？今日你這个受這个苦，對這搭落來，有一時你是佇賣這鳥物件，賣這鳥了，𠢕掠，暗暝去幫忙掠个鳥，掠了來賣，這賣了後。暗暝賣賣了，按怎做？哦，明仔賣，明仔賣，較頂這鳥共你飛，逐逐隻伊掠啦，壓伊跤，佮壓伊膝，壓伊跤伊袂行，壓伊膝伊袂飛，但伊袂死，明仔閣賣，明仔賣叫做雙的鳥，雙的鳥會較偏淡薄，較好過你無壓了伊會飛走，所以做按呢物件，逐逐隻伊壓伊跤佮壓伊膝，今日伊來生做和尚。因果對伊條條，伊佛教壓了，伊落地獄，落地獄了受苦真正濟，尾來會變好來做和尚。因佇這邊有得講嘅，按呢講伊經伊聽聽，噗，趁死過羅漢。特別你看伊上古伊袈裟哪哪個了垃圾，因伊跳出苦海，對佇倒落來，對這 cruelty，你人若是要修這個頭一個戒，毋通殺生，你人有這個這個幾若項好。逐逐時你出世是老，老了伊伊欲離開世間，伊叫做 natural death，平常會老，伊毋是講予冤枉叫會老。第二項會好人看啥物？八項的水，若是講你若是無殺生，八項的水叫做啥物？出世無開跤無開手，出世上骨斷跤佮手相一節一節。拄拄好，有的人的跤上短，有的人的跤上長，有的人的這手節短，有的人手節長，這個叫做無 proportion。若是你若是無殺生，你逐逐項準節準節 proportionate。第三項 shapely feet，你看若是跤隨款有款，有的人查某的跤，像人個紅香婆的跤，本有，了有的人較詳細，看了行路本風吹，噗，本會。搖來風咁大呢？搖這個無 proper，無 graceful。第第四項 graceful 行路，莊嚴。有人行路，伊跤開開，人人就壓，啊行行壓去行按呢樣，這無 graceful。Then 上古會目愛油愛水，了。伊會，你看伊上古，伊真正伶俐，伊目若是白白，有的人白是白，予身屎記咯。伊按怎長得我像啊只飼兒查某無親似按呢？這邊予身屎，彼邊予身記，這啥物，甲了嘛針嘛針，像 black black 按呢上古，特別這个 pure，了平衡無感按呢，and then 伊個身軀對真正莊嚴，所以這個叫做 eight beauties。第三，伊逐個出世身體健康，very healthy，伊無漸漸破病，伊身軀輕鬆。有的人啊無破病，特別哎呀，伊身軀像五擔的呢，像跳的呢，你來叫做啥物？哎呀，起來，穩，這 agile，and then 有力。過落來 popularity，其他咯人真正信仰伊，like by all，and 伊所講的話，抑是所做的工課，always 無 offensive，無按呢，無破壞人的物件。啊，你啥物事？伊無殺生，伊有慈悲。了伊其他咯，伊的朋友攏總較了真正好的朋友。啊，你伊人緣，伊無殺生，無殺生，伊有人緣。逐個其他咯，真正好朋友愛活伊。And security，security 穩，其他咯，伊無驚冒險。And 第三，閣一項 freedom from worry，伊無講大大的花花心煩惱。這大大的花心的煩惱，啥物事？你會記我頂禮拜我講，你做人按怎，因果做你按怎。今日你看有的人啊，像老蛇拍鳥，咱來想看，一隻穿一邊，一隻鳥砰一拍落去，哦，𠢕你看，逐個人講好，特別咱來想看，因為這隻鳥某一拍落去，害伊規岫的鳥鳥囝。阿媽無通食，阿媽喂，阿媽按怎無來？阿媽按怎無來？直直哭哭哭到半暝，欲來死。鳥一對一對，你通看好，鳥一對一對，伊個查埔人也是叫，按怎我的某無轉來？按怎無看心看心，囝閣看，這個媽閣無，了有時無定咧鳥工，閣去鬥揣予囝食。若是無鳥工，有的鳥工風騷的，無顧囝，無顧囝，你囝就死。若是講若是鳥工鬥，這鳥工鬥顧的，伊顧甲半死，特別伊予伊提心煩惱，按怎我的某無轉？按怎我的某無轉？今日你做人按呢，別日你通哪來出世做人？按怎我的囝無？按怎我的某按呢？我怎呢？這個叫做 anxiety worry，一日到暗有按呢款的物件，按呢舊時你佇破壞人的家庭的佇和合，你佇破壞，你拍一個相死。了伊人就聽講按怎無對，按怎無對，這個鳥某佇欲斷氣的時，哎喲，我查埔人，哎喲，我的囝，追追欲顧，追追欲顧，伊看心伊煩惱，伊無 secure，無講啊，無穩心，伊 freedom 一種 worry，啊 worry 落去了啊，你害鳥某 worry，你害 worry 就是激心，你害鳥某激心，鳥工激心，鳥囝去受苦，你欲快樂佇這個世間，無無得。And always association with loved ones，你人若是會修這個頭一界無殺生，你人特別若是囝佮你真正好，抑是查埔人真正好，不管是無拆散這個快樂的家。你啥物事你看有的人啊，哎喲，我真正惜我囝，我顧顧一個囝，特別你看囝伊有做好，你本有做好，特別有時愛予去，一般是好比去拍這物件，and then 害人的這個家庭散。你今日來你看，有時你囝欲去英倫，你蹛佇 airport 去攬，哎喲，囝毋知哦，你欲去了，毋知幾時轉來。閣一項我聽講你去了，別日你去交阮阿嬤某了，你無轉來，你個做阿嬤佇看心你。佇這邊啦，你看你佇哭哭，有影有影，伊交阮阿嬤某了，你無轉來，爾爾有囝，特別無通看著，這個就是拆開，你真正惜，真正愛，因為你舊時拆開人的家庭，今日你來。因為你做人用過做路，所以記這條這條這句話：As you do unto others，你做人按怎，因果做你按怎按呢？落來頭鐵，頭鐵，這是頭鐵一項，無予伊主人知。伊主人佇睏的時，伊主人無佇，抑是主人無顧的時，你頭鐵。按這頭鐵啊，毋是講按呢頭鐵爾。這個頭鐵的界第二界，伊參加啥物啊？你若是佇做生意，佇頭主理啊，天天頭，伊這個啊，我稱五斤， 4斤8兩食伊半斤，啊4斤12兩，你偷提半斤，但這頂因，這頂本是偷提的界，大人這界。有時鳥油，人賣油啊，一無袋遮濟，你調底揣一個油，為無袋一這開始塌起來的，啊，一個本是罐，你看咧大罐，特別你木，你知講實在較少，24個盎司無夠，伊無聽做22個盎司，你偷食2個盎司，這邊你算24個盎司的鐳，你偷提兩個盎司，這邊這邊是交講者，不一項的偷提你人毋知啦，怎來咯？有陣時你做店啊，伊來買甲你一個項，真正濟項，一半項你摕較無好的摻起來，摻一個無好的，叫好的夾起來兩三項，一個幾項，你叫做 fob off a worthless article to a buyer，無好的物件都摻摻落去。這邊本是算偷提，這馬是西老講真正明。了，閣第二就第三好款的偷提，你知無？有當時咱叫人做工，你做予我這個，你做予我這個。啊是你講臉上，你載我去這，載我去遐邊，了予人這個啥車租無夠額，啊是你叫人做這個，應該伊個工是10箍的工，你予伊4箍5箍，或者你予人，伊講 paying undue wages，這辛勞予人無夠額，這個算偷提是吧？真正濟走勢。啊，舊時本來要過去過工走勢，ini lu beli berapa? 10塊講，ini 3 ringgit saya 啊，3 ringgit, 1 ringgit tax。走勢偷提對吧？了有的無走勢做生意騙 income tax。本是咧 income tax 我舊時做咧，我本是有頭後走的淡薄，無法啦。政府漸漸無樣啦，是本來是無愛公司啦。看的是講咧公司，但煞才無理由，所以一般時啊，是本你買公司，是本你就公司了，拔出啦，我走步啦。所以按怎，是本你不叫我白白是本，所以我趁的時我共伊講趁，就講1000箍，我講啊700箍啦，處理300，只要趁啊聽了較驚，了咱出街了無了，所以在家人真正艱苦，根本不是偷提。欸，有的人啊，借鐳莫還，偷提，你莫還那個偷提，借物件莫還，哎，真正這有當時你大著隔壁手邊，欸，娘娘走藥啦，啊，那那 satu botol, ambil dia, pinjam lah, pinjam, pinjam tak balik lah. 偷提，鐳物件，了有時我欲去佗落。我食你收，欸，這個物件食你收好無？啊，聽我轉來才來提。了你轉來的時，你講叫我話，無了啦，拍毋見了啦，蝦米啦？偷提，這樣對。And 有的人真正來哦，放來，放來了按怎做？像這個故事，真後幾多人捌聽。這個福建人伊借一追尾啊，欲落欲欲做菜園啊，啊，你借四十箍啊，四十箍意思啊，啊，單予我 IOU 啦，我予你四十箍，你予我單，我收起這單四十箍。了，他等過了2個月、3個月，伊掛切了，欸，頭家啊，拄著一筆工的，那那我欠你四十箍，我予你還你啊，啊好，收了。特別你予伊四十箍，你 IOU 的單你無共伊討倒轉，所以收了 IOU 的單。過了5、6個月，欸，頭手啊，四十箍你欠我按呢久無還啊？欸，我都還你了啊！大這邊人講我拄著你還你了，哪有還你？還我你這個單有夠我呢？所以去滅查啦，但做輸的，你若是還人，按怎你無共伊提這單？所以一個人，伊講我還了，無你就講你若還了，按怎有這個單？啊，包括你敢酒抓無？酒抓，若是講我你還我了呢，我閣通啊敢共你討，反正我做牛看無還你，啪，有影意思？好額人 money lender 出世做牛，and 只是講借四十箍，還四十箍了，第二道過就還給四十箍。特別還的是講好啦，你反正你做做牛做了，還我。有影有影，這個好額人就死出世做牛，這做牛了後了按怎做？伊講予人聽，會講，欸，你知無啊？彼個好額人，我借伊40箍了，伊伊共我還伊了，閣共我討。他啊，伊漸漸死落，伊漸漸講伊我無還，但伊本知伊是欲嘲笑我。了我伊有捌酒泉呢，毋知這隻牛囝是伊是無，所以按怎叫這牛較大隻了時，伊彼個好額人的時叫 sayo sayo，他按怎做？伊叫咧牛 sayo sayo，彼個牛來，伊來了，講予隔壁手邊講，欸，彼個好額人出是做牛來咯，有影，伊酒泉有影有影牛，了人看來看，有影叫 sayo sayo，這個牛行來，出是做牛。了這個好額人的囝是好額人，聽著講話，這個這個啥物菜園人啊，哎呀，你看伊飼一隻牛，伊下咧牛 sayo sayo 下我爸的名，minta malu，行 court case，你知啦？伊講啊，破壞我爸的名聲，了你知啦？按怎做啊？來啦！牛就去，這個菜園的人就去，這個查某好額人的查某，欸，查某囝就去。其他玻璃酒講，按怎樣？你有影係這個牛 sayo sayo 哈？啥物事你名我予你這牛名 sayo？影我叫 sayo 伊來哦。了有時這個 sayo 是好額人，伊欠我，我欠伊40箍，伊討兩斗，我還伊兩斗。伊有酒泉，我阿甲是伊來。伊講好，你做予我看。所以人到佇玻璃，到佇玻璃廳的禮堂。玻璃酒叫叫，來蹛佇玻璃廳講，sayo sayo，彼牛蹛佇外面行入來這玻璃廳。所以講有影，伊這牛聽話。所以講的查某囝聽，你阿爸呢？你舊時你做囡仔時，你阿爸話時，你叫你阿爸名物？我若是我阿爸，我逐過叫伊徐徐。伊人伊人會話徐像阿爸阿爸。那好，聽下你叫，彼個牛喺蹛外面叫徐徐。這個查某叫徐徐，這個牛行入來，行入來，伊閣無揣這個菜園人，伊彎去一個桌手邊，一個查某徐徐徐去，玻璃就講，閣欲 bicara 啥物啊？忘記，所以欠鐳啊，貪心毋討，這個本是頭體。了有當閣就好款的頭體是叫做拍搶。拍槍佮頭體佇佗落清查，拍槍伊用的拳頭帽，伊用伊的這個，伊的像講伊的 pangkat，你知我幾歲？你知我是啥物？我買這個，我買彼個，像講我一個好好額人，了我的園我的地，通啊你種作，我入看我去巡我園，特別你去種作佇我園，你共我討，我予你種。特別我看著你物件西瓜大大粒，我挽一粒，我挽兩粒，你無共人討，你想講這個地是我的，我予你栽，我抽地勢，了特別通啊西瓜我袂，我欲食，我有權通提，彼个是算拍搶，所以用這個伊的 position 來提人的物件，這個本是頭提。了，這個頭，這個拍搶，這個拍搶是哈，抑是綁票。這個本是叫做 robbery，用像拍搶。excessive taxation 有當時有的好額人，你該討頭家啊，你地這邊起來，你啊，這個你這叫做這你園啊，這邊無用的地，這櫳巴予我用好無？啊，會使你用，特別你若是知啥物，你一半我一半，這上上啊！Actually 無按呢貴的物件，伊敢敢提人一半，人母共半死，提人一半，伊這叫做 tax，tax 就是想講，伊本欲分欲分有份，這個就是像拍搶按呢，伊無公道的。了有當時，有當時有的人想講啊，毋是伊的家伙，伊叫人。會你做煞事，講我阿爸欲死的時，講這個這個地是我的，啥物我的，伊叫假叫做做做煞事，了行 court case，了尾來人家伙無去，因為伊用用 false 物件、假物件騙來騙去，and then 尾來伊 bicara 伊贏，人無本錢通 bicara，伊有本錢 bicara。這个本是上個叫拍槍，這个閣較正惡毒的拍槍。若是講你知講這个物件無主人的物件，你提無啥啦。像個按怎啊？若是講啊，一个和尚伊行行，舊時和尚袂使牽，無人予袈裟，都按怎做？和尚看著佇三巴桶，這破布，伊抾抾起來，伊天天接，伊做袈裟。這个伊知講無主人的人莫甜的，伊提無無算偷提。特別有當時 thinking that it has no owner，有當時想無毋是啊是無主人的，有當時人拍物件，拍一个破，咱講啥麵包囝，那個麵包囝吹風咬落佇塗跤，那塗跤這和尚過，哎呀塗跤有雞哦物件有放屎就按呢，那這朋友哎呀人莫甜，伊抾起來，伊會想講是人莫甜的，實在是風吹的。伊若是提，你袂使講伊偷提，因為伊這提點聲，伊的精神是講無人會蹛佇塗跤，閣佇人打來打去，所以 thinking that it has no owner，這个是無偷提。特別有當時，伊看著這物件了，伊想講無人的，伊提起來，予人認著，欸，這个我的物件你偷提，伊就堪欲還倒轉。特別有的物件，伊提了啊，伊用了，欲還倒轉袂用。伊就欲賠，所以若是無賠，伊是算偷提。啊，我聽按呢，那邊有人看咯。了有當時阿爸母剩物件予咱，了無誠著一个爸，一个爸母講哈，你做大个啊，你做大官呢，你收這个物件，別日阿叻較大漢了的時，你會掠你予伊。了阿哥提這个物件收收收收了九點聲，阿叻較大漢了，你無予伊。你是算偷提。